ะ โหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโภ สะกุณัสสะ สัทโธ ปาปะคะ โหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาวชิราลังการโณ ทยานัง ธัมมาคัตติโย มหาปุญโญ มหาเตโช ขันติเมตตาธิธัมมิโก สัมพุทธมามะโก อัคโค สาสนะสุปะถัมภะโก ทยรัตตัสสะ อัฏฐายะ กะรัญญานิ ปะกุปปะเต ภิกขุสาสนะกิจเจสุ สังคัณหาติ วิเศษะโต อุปะถัมภะติ เตสัญจะ ปิฏะกัตตายะ สิกขะนัง จิตเตนะ สาธุการายะ รัตเถ สัจฉันทะการิโน กาเลติ วุตติภาวายะ รัตถัสสะจะ ปัจจายะจะ เอเต จัตตา พะลาเยสัง ภะวันติ ทัลลา อากัตติกา สามัคคิยา จะ สัพเพสัง ทยะเสโต เทโส วิโรจติ นานาเตเสสุ ปัญญาโต นิพพโย นิรุปัททะโว อิทาเนโส มหาราชา ทเวสัตตาติสะมายะโก อิทิเส มังคะเล กาเล เทมัสสะ ชยะมังคะลัง รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ปะระเมนทะมหาราชา ทยานัง นันทิวัฑฒโน จิรัญชีวะโต ทีฆายุ วัณโณ เปโต สุเขทิโต พะโลเปโต จะ สัพพัทธา ปะโปตุ สัพพะมังคะลัง สิริรัชเช ปะติฏฐาตุ นิจจัง ภัททารานิ ปัสสะตุ สัพเพ มะหิทธิกา เทวา อภิปาเลนตุ นัง ตัสสะทา จิรันติ ทาตุ โลกัสสะมิง สัมมาสัมพุทธัสสะ สะนันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภ ภาเวนะ สัทธา โสตถี ภะวันตุ เต โดยบทพุทธมนต์ วาจาอันศักดิ์สิทธิ์นี้ ขอถวายพระพร กรมอุตุตะวานี้ ก็ได้ประกาศบอกว่า ตี้ใก้บริเวณวัดหนองตองและในวัดหนองตองนั้น ตะวานี้มีฝนตกเล็กน้อยนะ ก็บอกแผ่นดินลายคุยยุย ลมก็มีเป๋นบางครั้ง แต่ว่าอากาศยังอบอ้าวอยู่ ร้อนอยู่ อุณหภูมิสูงตะวานี้ 38 องศา แต่มาจุบันบ่าเดี่ยวเนี้ย 21 องศา แต่ว่าฉันข้าวเจ๊าแล้ว ก็ได้ไปงานสรงน้ำธาตุวัดบ้านเด่น ตำบลหนองตองหางดง ก็ไปปบครูบาอาจ๋ารย์มหาเถระพระสงฆ์องค์เจ้า 10 กว่ารูป และปี้น้องประชาชนผู้ใจ๋บุญมากปอสมควร เมื่อเถิงเวลาก็ไหว้พระหื้อศีล ตุ๊เจ้าก็เจริญพุทธมนต์ อบรมสมโภช สืบอุราจถา แก่ผู้รักษาการเจ้าอาวาสวัดบ้านเด่น แต่งตั้งใหม่สดๆ เซ็งๆ มอบขาตั้งตะวา ต้านผู้ฟังตังหลาย เมื่อจบแล้ว ก็ได้ถวายตาน ตุ๊เจ้าก็หื้อปอน ก่อนหื้อปอนอาตมาก็ได้หื้อโอวาท เกี่ยวกับเรื่องก๋านเซาะหาตุ๊เจ้า มาจ๋ำพรรษา มาเป๋นเจ้าอาวาส หลายวัดหลายวา บางตี้ก็โทรมาถาม บางตี้ก็ไปเถิงวัด ว่าหลวงป้อครับ ปอจะฮู้ว่ามีตุ๊เจ้าตี้ไหนพ่อง เปิ้นอยากจะไปเป๋นเจ้าอาวาส และปอตี้จะแบ่งปั๋นไปได้ เพราะวัดมีตุ๊มีเณร เนี่ย ของบ่าเขียมหายาก เอาได้ก็จั้งบ่ดี เอาดีก็จั้งบ่ได้ ส่วนมากอาตมาก็ถามว่า เจ้าอาวาสต๋นเก่าเป๋นจาใด เปิ้นต๋ายกา ต๋ายครับหลวงป้อ โอ้ เปิ้นสิก บ่สิกครับหลวงป้อ โอ้ เมื่อบ่สิกบ่ต๋ายก็ยังอยู่หั้น โอ้ บ่เข้าใจ๋กั๋น ระหว่างตุ๊เจ้ากับจาวบ้าน มีความขัดแย้งกั๋นเรื่องเงินเรื่องทอง ก๋านกึ๊ดสร้างอ้างแป๋ง ผิดหัวกั๋น หมู่นึ่งก็บ่เอาละตุ๊ หมู่นึ่งก็ยังเอาตุ๊ไว้ ตุ๊เจ้าก็เลยอยู่ม่วน ก็เลยออกจากวัดไปอะ เนี่ย ญาติโยมตังหลาย บางตี้วัดบ่มีตุ๊เจ้า นิมนต์ตุ๊เจ้าไปอยู่ เปิงเปิ้นว่าป่าจมน้ำไหม้เนาะ เต้าบางตี้ ตั้งขบวนแห่แหนแตนแต๊ เอาตุ๊เจ้านั่งบนรถกา บนเสลี่ยงกา แห่กั๋น ตั้งขบวนมีจ้างฟ้อน จ้างฟ้อน ขอโต้ษ มีซอ มีอี่เก อบรมสมโภชกั๋นสนั่นปั่นปื้น สืบอุราจถากั๋น เหมือนตุ๊เจ้า จะอยู่สุขสบาย เพราะศรัทธาทุกคนต่างก็ยินดี ตี้ได้ตุ๊เจ้ามาเป๋นตุ๊หลวงวัด ก็เรียกว่าป่าจมน้ำใหม่ อยู่ใหม่ๆ นี่ปวดเฒ่า อันต้านก็อยากกิ๋นหยังบอกแม่เน่อ ตุ๊ก็อยากกิ๋นหยังบอกป้อเน่อ ก็ไปหื้อได้บอกมันหยังว่าข้าอยากอันนั้นข้าอยากอันนี้ มีก็นำมาถวาย ใหม่ๆ เนี่ยเรื่องจริงนะ ตู้อาหารนี่สามจั๊นน่ะเต็มแป๊ด ตึงปิ้ง ตึงย่าง ตึงทอด ตึงแก๋ง ตึงลาบ สะปะสะเปด ผลหมากรากไม้ ลูกส้มของหวาน ตุ๊เจ้าต๋นเดียวกิ๋นป้อมเสี้ยง แบ่งปั๋นไป ได้ 3-4 เดือนหายไปจั๊น เหลือสอง เข้าพรรษาเหลือจั๊นเดียว ออกพรรษาเหลือสองสามถ้วย อยู่บ่ตันเถิง 2 ปี๋ 3 ปี๋ เหลือก็ผักกาดจอถ้วยเดียว บางครั้งก็จะเป๋นต้องซื้อ ต้องทำเอง นี่ตุ๊เจ้าอยู่วัดมาเมินฮู้ ไปถามตุ๊วันนั้น ถามตุ๊วันนี้ เขาอู้ฟังพ่อง มันเป๋นจานั้น ใหม่ๆ ไปไหนเอารถยนต์ไปส่ง เมินเข้า เมินเข้า ติดอั้นติดนี่ ขี้จิเว้ย ตุ๊ตั๋วเนี้ย ไปส่งตึงเตื้อ หื้อก้าน้ำมัน 200 เอาเข้าๆ ก็แตกแยกกั๋น ผิดเถียงกั๋น ตุ๊เจ้าเลยหนีออกจากวัดไปอะ ลาไปอยู่ตี้อื่นเนี่ย คือมันเกยมี ก็ได้ตุ๊ต๋นเนี้ยเป๋นตุ๊หลวง ตุ๊ต๋นนั้นบ่เอา เนี่ย มีสองต๋นหรอก จะเอาต๋นเนี้ยเป๋นตุ๊หลวง ต๋นนั้นบ่เอา แห่หมู่บ้านนึ่ง หรือบ้านนึ่ง ป๊อกนึ่ง ตุ๊ต๋นนั้นดีก่ะ มาเป๋นตุ๊หลวงอะ ตุ๊ต๋นตี้อยู่นี่บ่ดี เอาแล้ว เป๋นสองฝักสองฝ่าย จะเอาใผเป๋นตุ๊หลวง ในตี้สุดตุ๊เจ้าตึงสองต๋นก็อยู่บ่ค่อยม่วน เพราะเหตุใด อัตตาของญาติโยม ทิฏฐิมานะญาติโยม มันถกเถียงกั๋น ขัดแย้งกั๋น ขัดแย้งกั๋น ในตี้สุดตุ๊เจ้าก็เลยออกวัดไปตึงสอง วัดก็เลยร้าง บ่มีตุ๊ ก็ไปเซาะตุ๊เจ้าใหม่มาอยู่ ถ้าหมู่ใต้วัด วันตกวัด ไปเอามา หมู่วันออก หมู่ตางเหนือ ใจ้ตุ๊กู ใจ้ตุ๊ข้า ใจ้นิมนต์เอามา สูนั่นเนาะ ตุ๊เจ้าก็อยู่บ่ได้ หมู่ตางใต้เอามาอยู่ เลยอยู่บ่ได้ หมู่ตางเหนือมา หมู่ตางใต้มันเข้าวัดหมด โอ้ย มันเป๋นอย่างเช่นนั้น ฉะนั้นญาติโยมอยู่ด้วยกั๋นระหว่างตุ๊กับศรัทธา ต้องเข้าใจ๋กั๋น ถ้อยทีถ้อยอาศัย ตุ๊เจ้าก็จะไปแข็ง ศรัทธาก็จะไปแข็ง อ่อนน้อมเข้าหากั๋น ตางวาจ๋านะตั๋วสำคัญ มีหยังเกิดขึ้น ก้อยอู้ก้อยจ๋า ก้อยหาตางแก้ไข มันก็จะอยู่ด้วยกั๋นได้ บ่ใจ้ว่าแข่งใส่กั๋น เป๋นเคียดเป๋นแค้นกั๋น เอาเป๋นเอาต๋ายต่อกั๋น มีวัดนึ่ง เอาเปิ้นมาอยู่จัดดี โอ้อวด เอ้า โต๊ะนี้หลวงป้อพัฒนาวัดดี ผ้ากฐินเข้าบ่ขาด สร้างศาลาก็เสร็จละ สร้างกุฏิก็เสร็จละ เดี๋ยวนี้สร้างโบสถ์ก็เสร็จ เอาเข้าฮู้ข่าวเมื่อลุน ไล่ตุ๊เจ้าต๋นนั้น ผ้าขัวปก จ้งลงโฮงลงโบ๊ะ ไป เคิงมาตางใด เคิงก็ปิ๊กตางนั้น เป๋นคิงๆ ฮาๆ เรื่องเงินเรื่องทอง เรื่องเข้าใจ๋ผิดกั๋น ญาติโยม คิงๆ ฮาๆ เกิดขึ้นใหม่ๆ นี่ครับผม ข้าขาจ้าเจ้า อาตมาเจริญพร เจ้าบางคนโขดอะเนาะ คิงเอาฮามา อันนั้นก็ฮามาก็จริงอะ บ่าเดี่ยวนี้คิงบ่ดี คิงไปไหนก็ไปเต๊อะ เอาละ คิงๆ ฮาๆ ต่อกั๋น เนี่ย มันก็เลยอยู่ตวยกั๋นบ่ได้อะ ญาติโยม เพราะความบ่เข้าใจ๋กั๋น ฉะนั้นก็จึงขอฝากไว้กับป้อออกแม่ออกเต๊อะเน่อ ฮู้จักยืดหยุ่น ฮู้จักค้นหาเหตุ ถ้าเหตุมันอย่างใดอยู่ได้ อยู่ได้ มันก็ตึงอยู่บ่ได้ ถ้าเหตุมันนักหนาปาป้าน ถ้าเหตุมันปอตี้จะอู้จ๋ากั๋นได้ ก็ผิดศีลผิดธรรมนักหนาปาป้าน ยังเป๋นผู้เจ้าได้อยู่ ก็อยู่ตวยกั๋นไป บ่ต้องไปแบ่งเป๋นก๊กเป๋นเหล่า เป๋นมึงเป๋นกู พวกนั้นพวกนี้ ของบ่เขียมหายาก เนี่ย ใก้เข้าพรรษาวุ่นเซาะหาตุ๊เจ้า ไปปั๋นศีลปั๋นปอน นี่ฝากไว้เน่อ ขออนุโมทนาต่อป้อมงคลแม่กัลยา บุญศรีวงศ์ทอง ร้านศรีวงศ์ทอง สันป่าตอง แต่วานี้โยมป้อได้มาร่วมทำบุญ สร้างพุทธมณฑลอีก 1,000 ก๋องบุญ ตานเปื้อเจียเอี่ยมเฮงแซ่เตีย แม่ทองดีแซ่ไหล ตลอดเจ้ากรรมนายเวรญาติปี้น้องป้อเกิดแม่เกิด ก็ขอบุญกิ๋นบุญตานไปรอดเถิงเติงโดยจิ่มเน่อ ขอป้อกับแม่มีอายุมั่นยืนยาวเน่อ ขอบใจ๋ต่อแม่อำไพทองราช คุณณรงค์มูลศรี พร้อมกับครอบครัว ได้มากระทำบุญ 1,200 ก๋องบุญเน่อ อนุโมทนานักๆ เฮงๆ รวยๆ มันหิมันหา มันตึงเฮง มันตึงรวย เอาละ วันนี้เวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ขอเชิญร่วมโครงการสร้างพระเจ้าตาเขียวจำลอง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินทรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมพรรษา 6 รอบ หรือ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 ในการนี้ทางวัดบ้านเหล่าพระเจ้าตาเขียว นำโดยผู้ช่วยศาสตราจารย์ด็อกเตอร์ พระครูภาวนาโสภิต พระวิปัสสนาจารย์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว มีดำริพร้อมกับคณะกรรมการ และไวยาวัจกร และญาติโยมที่มาอุปถัมภ์ มีความประสงค์จะหล่อองค์จำลองพระเจ้าตาเขียวขึ้น เพื่อเฉลิมพระเกียรติในงานมหามงคลดังกล่าวนี้ โดยองค์จำลองของพระเจ้าตาเขียวมีขนาดความกว้างของหน้าตัก 9 ฟุต 6 นิ้ว ซึ่งกำหนดจะเททองหล่อในวันที่ 18 กรกฎาคม 2567 เวลา 16 นาฬิกา 19 นาที เรียนเชิญผู้ที่มีจิตศรัทธาร่วมทำบุญ ติดต่อสอบถามได้ที่เบอร์โทรศัพท์ 0969525159 หรือร่วมทำบุญได้ที่บัญชีวัด 020 291 574 034 ธนาคารออมสิน บัญชีพัฒนาวัดบ้านเหล่า วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ก็จะรู้เรื่องธรรมเป็นหลัก บุคคลที่มีสติก็อยู่กับความเป็นจริง อยู่กับความเป็นจริง เห็นความเป็นจริงเป็นหลัก บุคคลที่มีสติ จึงให้ความสำคัญกับความจริง บุคคลที่ขาดสติ ไม่สามารถหยุดความรู้สึกได้ บุคคลที่ขาดสติไม่สามารถหยุดยั้งความคิดได้ บุคคลที่ขาดสติไม่เท่าทันความคิด ไม่เท่าทันความรู้สึก บุคคลที่ขาดสติตกอยู่ใต้อำนาจความคิดของตนเอง ตกอยู่ใต้อำนาจอารมณ์ของตนเอง ตกอยู่ใต้อำนาจอารมณ์ความคิดของบุคคลอื่นๆ บุคคลที่มีสติ จึงรู้ว่าความสงบเป็นสิ่งที่มีค่า จึงรู้ว่าความสงบเป็นสิ่งที่มีความสำคัญต่อกายของเรา ต่อจิตของเรา ความสงบเปรียบเสมือนอาหาร ความสงบเปรียบเสมือนปุ๋ย ความสงบเปรียบเสมือนน้ำ ความสงบนั้นจะทำให้ร่างกายเราแข็งแรงสมบูรณ์ บุคคลที่มีสติจะยึดมั่นสติเป็นหลัก ยึดมั่นสติเป็นหลัก บุคคลที่ขาดสติ ยึดมั่นสิ่งอื่นๆ ยึดมั่นสิ่งนอกกายเป็นหลัก บุคคลที่มีสติก็จะเอาสิ่งที่อยู่ในกายมาเป็นเหตุเป็นผล เช่น สุขเกิดขึ้น ทุกข์เกิดขึ้น จะเรียนรู้เรื่องสุขเรื่องทุกข์ที่มันปรากฏขึ้นที่กายกับจิต รู้ว่าสุขมันเป็นปกติของมัน รู้ว่าทุกข์เป็นปกติของมัน เช่น ลมหายใจเข้าเปรียบเสมือนความทุกข์ ลมหายใจออกเปรียบเสมือนความสุข อันที่แท้จริงแล้วสุขมันก็เป็นปกติของมัน อันที่แท้จริงแล้วทุกข์ก็เป็นปกติของมัน ที่เราขาดสติ